ขึ้นทางนี้ก็ได้ลูก ขึ้นทางนี้ก็ได้ สวัสดีค่ะ วันนี้ก็อยู่กับช่องเจ๊ตู่พารวยค่ะ สิพาพี่พาน้องมาเบิ่งแม่ตะเคียนเด้อพี่น้องค่ะ เนี่ยค่ะ เดินเลยจ้า ไหว้ก่อนลูก ไหว้แม่ก่อน จะพาไปหาแม่ค่ะ โอ้ย ขนคิงลุก ตื่นกับของ ป๊าด พี่น้องค่ะ อีแม่ผู้บักงาม เนี่ยค่ะ ลูกไหว้บ่ได้ถือกล้องยกมือพี่น้องค่ะ นี่พี่น้อง ก็มีคนมาสักการะบูชาบักหลาย องค์หญิงลูบของหน่อย ลูบเอา ลูบข้างหน้านี่แหละ ขอแม่ คันอีแม่ยังอยู่ คันอีแม่สิให้โชคให้ลาภให้ดังขึ้นนะเด้อ นั่งลงดีๆ แม่ เสียงของคือมิดแท้ ต้องลูบแต่ข้างหลัง ต้องลูบแต่ข้างหลัง แต่ข้างหลังไปบ่ได้ ข้างหลังไปบ่ได้ ว่าอยู่ลูบดู หาเทื่อ คันผู้ใดลูบดัง หาเทื่อแม่ตะเคียนเพิ่นให้ผู้นั้น อุ้ย โอ้ย เพิ่นเอ็นดูตัวนั่นน่ะ อึด เอาเบิ่ง เบิ่ง เบิ่งมา มาลองพี้ก่อนมา นี่ไหว้แม่ตะเคียนก่อนลูก แม่เอ้ย ให้ลูกให้เต้าโชคๆ หมานๆ แหน่เด้อ คันหาเทื่อลูกเต้าถืกรางวัลใหญ่ สินำชุดนำเครื่องสำอางมาถวายแม่ เอาวายุ วายุมาเบิ่ง วายุเร็วๆ วายุมาส่องเบิ่งดูเร็วๆ แม่สิให้ตัวใด เพราะว่าเจ้าเป็นคนลูบของดัง เบิ่งพี่น้อง บ่แม่นน้อยๆ บ่แม่นน้อยๆ ขอน เบิ่งมีแต่ขอนใหญ่ๆ เทียบกับลูกชายป้าบาย เอามือยกขึ้นใส่หัวแล้วก็หลับตาอธิษฐาน เอาน้ำไว้กับน้องยิ้มเร็ว ให้แม่ได้โชคได้ลาภนำเด้อมื้อนี้ ลูบเลย อยากลูบหม่องใดลูบเลย ลูบเบิ่ง เอามือสัมผัสเบิ่ง เอามือ เอาฝ่ามือ เอาฝ่ามือสัมผัสเบิ่ง คันคิดว่าหม่องใดมันแม่นให้ซี้บอก รู้สึกอบอุ่นหม่องใดก็แม่นหม่องนั้นล่ะ หรือว่าสิย่างลูบเบิ่งหมดก็ได้ คันรู้สึกอบอุ่นหม่องใดก็คือหม่องนั้นล่ะ หม่องนี้ หม่องใดซี้เบิ่งใหม่ หม่องนี้ เห็นตัวใด หึ เห็นตัวใด ตัวใด เห็นตัวใด 23 ติ เห็น 23 ติ นี่ คันเอาไปใกล้นี่ มัน 23 โอ้ 23 พี่น้องคะ ไป ไปเบิ่งต่อที่ช่องป้าบายสาวกาฬสินธุ์เด้อพี่น้องเด้อ เพราะว่าป้าบายขึ้นไลฟ์สด ตอนนี้ป้าบายอัดวิดีโอไว้ลงช่องเจ๊ตู่พารวยอยู่ค่ะ อีแม่เอ้ย ให้ลูกให้เต้าโชคๆ หมานๆ แหน่เด้อ นี่ลูกก็สิขอพาพี่พาน้องเพิ่นไปเบิ่งบริเวณวัดข้างในก่อนค่ะ